คนเฮาซุมื้อนี่อายุน้อยๆ หนึ่งก็ตายแล้วเนาะ เฮาก็ 60 61 62 หนึ่งก็ตายแล้ววะนี่ ห้วย มันต้องเบิ่งเจ้าของเด้ ผู้ใดก็ได้ สิว่าโตยังหนุ่มยังแน่นอยู่ มันบ่แม่นใด สิกินหยัง สิเฮ็ดหยังก็ต้องระวังเด้ แม่นนั่นแหล้ว มีแต่รุ่นเฮาเนาะ พ่อใหญ่เหี่ยว ตายซุมื้อนี่ คิดไปคิดมา มันคือถอนเข้ามาคักแท้ล่ะ พ่อใหญ่เหี่ยว มันคอนละตัวหั่น จักหน่อยก็เจ้าเด้บาดนี้ เอ้า เจ้าคือสิมาเว้าไปทั่วทีปแท้ พ่อเฒ่าอันนี้แหม เจ้าอายุหลายกว่าข่อยเด้ มันบ่งัวมาหาข่อยดอก มันสิไปทางเจ้าหั่นละก่อน โอ้ย ไผสิไปก่อนไปหลัง ก็ซ่างหัวมันเถาะ ยามสิเผาจะไปอ่านโดนหลายประวัติหั่น คันคนว่าดีก็เขียนว่าดีคำเดียว คันคนว่าชั่วก็อ่านว่าชั่วคำเดียว สุกเข้าเตาเผาโลดแหม เอ้า อย่าไปให้ผู้อื่นยากนั่งฟังเถาะเว้ย เปิดสมุดออก เอาเด้อพี่น้องเด้อ ชั่ว สุกเข้าเตาเผาเลย นั่นละ